హైదరాబాద్ సికింద్రాబాద్ జంట నగరాల వారధి ట్యాంక్ బండ్ మహానగర వాసులకు సరికొత్త సంతోషాలు మోసుకొచ్చింది. వారాంతంలో కుటుంబ సమేతంగా బంధుమిత్రులు స్నేహితులతో కలిసి సంతోషంగా గడిపే వేదికగా మారింది. వాహనాల రణగుణ ధ్వనుల నుంచి విముక్తి కల్పిస్తూ ఆదివారం ఆహ్లాదాన్ని పంచుతోంది. హైదరాబాద్ లో ఎన్ని ఉద్యానవనాలు ఉన్నా ట్యాంక్ బండ్పై సేద తీరితే ఆ ఉత్సాహమే వేరు. అందుకోసమే మహానగర వాసులకు మరింత ఆనందాన్ని పంచేలా ప్రభుత్వం ఆకర్షణీయమైన విద్యుత్ దీపాలు, పచ్చదనం, ఫుట్పాత్తులతో సుందరీకరణ పనులు చేపట్టింది. అయితే ఎంతో అందంగా తీర్చిదిద్దినప్పటికీ ట్రాఫిక్ చిక్కులతో నగరవాసులు సేద తీరే అవకాశం లేకుండా పోయింది. దీంతో ట్యాంక్ బండ్ అందాలు వీక్షించేలా ఆదివారం సాయంత్రం ట్రాఫిక్ ను నిలిపివేయాలని ఓ సామాన్యుడు మంత్రి కేటీఆర్ కు ట్వీట్ చేశాడు. దీనిపై స్పందించిన కేటీఆర్ అవసరమైన చర్యలు చేపట్టాలని హైదరాబాద్ పోలీస్ కమిషనర్ అంజనీ కుమార్ కు సూచించారు. ఇందుకు అనుగుణంగా ఈ ఆదివారం సాయంత్రం 5 గంటల నుంచి రాత్రి 10 గంటల వరకు ట్రాఫిక్ నిలిపివేశారు. సందర్శకులకు మాత్రమే అనుమతి కల్పించారు. 2-3 వీక్స్ బ్యాక్ మన ఆనరబుల్ మినిస్టర్ గారు శ్రీ కేటీ రామారావు గారు హైదరాబాద్ సిటీ పోలీస్ కి ఒక ట్విట్టర్ ద్వారా డైరెక్షన్ ఇచ్చారు దట్ ఇది ఒక ఎక్స్పెరిమెంట్ బేసిస్ లో ట్రై చేయండి ఎట్లా జరుగుతుంది. అండ్ ఎంటైర్ టీమ్ మెంబర్స్ ఒక స్టడీ కూడా చేశారు లాస్ట్ 10-15 డేస్ లో. అండ్ స్టడీ తర్వాత ఈ సండే కి ఈవినింగ్ టైమ్ లో ఎంత ట్రాఫిక్ ఉంది, వాల్యూమ్ ఆఫ్ ట్రాఫిక్ ఎంత ఉంది, ఈ ట్రాఫిక్ కి ఎట్లా డైవర్ట్ చేయాలి, ఎక్కడెక్కడ డైవర్షన్ పాయింట్ పెట్టాలి, తర్వాత బోత్ సైడ్ లో సికింద్రాబాద్ సైడ్ లో తెలుగు తల్లి సైడ్ లో పార్కింగ్ ప్లేసెస్ ఎక్కడ పెట్టాలి, ఇవన్నీ గురించి డిస్కషన్ జరిగింది. సో నాకు చాలా సంతోషం. అండ్ ఈ రోజు ఎంత మంచి వెదర్ కూడా, అంటే దేవుడు కృప, ఎంత యూరోప్ లాగే కనపడుతుంది హైదరాబాద్. నేను అందరు పబ్లిక్ కి రిక్వెస్ట్ చేస్తున్నాము, సండే కి ఎక్కడ మీ ఫ్యామిలీ తోటి మీ ఫ్రెండ్స్ తోటి రండి, ఎక్కడికి ఓపెన్ ఫ్రెష్ ఎయిర్ ఎంజాయ్ చేయండి. అండ్ మన సిటీ పోలీస్ తరఫు నుంచి అన్ని అరేంజ్మెంట్స్, సీసీటీవీ కెమెరా, షీ టీమ్, లేక్ పోలీస్ పెట్రోలింగ్, మౌంటెడ్ పోలీస్ పెట్రోలింగ్, ఇవన్నీ కూడా ఆల్రెడీ ఉంది, ఇంకా ఇంప్రూవ్ చేస్తున్నాము. ప్రభుత్వం, పోలీసులు ప్రయోగాత్మకంగా ప్రారంభించిన చర్యలు సత్ఫలితాలనిచ్చాయి. మహానగర వాసులు కుటుంబాలతో కలిసి ట్యాంక్ బండ్పై ఆహ్లాదకరంగా గడిపారు. క్షణం తీరిక లేకుండా వాహనాలు పరుగులు తీసే రహదారి చిన్నారులకు ఆటస్థలంగా మారింది. ఈ వాతావరణంలో ఓ గిటారిస్ట్ సందడి చేశాడు. ట్యాంక్ బండ్పై ఆదివారం ఆట విడుపు చాలా బాగుందని సందర్శకులు సంతోషం వ్యక్తం చేశారు. This was really a very amazing experience, and thanks a lot to KTR. It was an amazing thing, and last month we have been to Pondicherry and we had the same feeling over here this time. So really appreciable job done by the government. I got this feeling on the beaches. This feeling came on beaches, the open air, near the sea, near the pond. It's amazing. బాగుంది. ట్రాఫిక్ ఏం లేకుండా పీస్ఫుల్ గా ఉంది. లైట్స్ అంతా ప్రశాంతంగా ఉంది. కూర్చోడానికి ఏం డిస్టర్బెన్స్ లేకుండా బాగుంది. ఎస్పెషల్లీ చిన్న పిల్లలకు ఆడుకోవడానికి చాలా బాగుంది. అండ్ సెంటర్ ఆఫ్ ది సిటీలో ఇంత ప్లేస్ దొరకదు. సో రీక్రియేషన్ ఈజ్ వెరీ నైస్. థ్యాంక్స్ టు ద గవర్నమెంట్. ఆదివారంతో పాటు శనివారం కూడా ఇదే రకమైనటువంటి ట్రాఫిక్ ఆంక్షలు ట్యాంక్ బండ్ పై ఉంటే వారాంతంలో స్నేహితులతో, కుటుంబ సభ్యులతో, చిన్నపిల్లలతో వచ్చి ఇక్కడ ఆహ్లాదకరమైనటువంటి వాతావరణాన్ని ఆస్వాదించవచ్చని ఇక్కడ వచ్చినటువంటి పర్యాటకులు, నగరవాసులు చెప్తున్నారు. ఇక్కడ మన కేవీ రావుతో నాగార్జున, ఈటీవీ న్యూస్, హైదరాబాద్.